যে আপনারে বাড়ি সুন্দর সাথিয়া শেষ অবস্থা, আমরার লাখান বেটা মকবুলে করি আল্লাহ। আলহামদুলিল্লাহ কইলা। আমরা অতা হিংসা বিদ্বেষ ভুলি, অতা আগে ছাড়ি, পয়লা আগে নিজে ঠিক অইয়া মানুষ অই রে ভাই। মানুষ অইতাম পারিয়ার না, নমাজ পড়ি না, হে ফতোয়া দিয়া দিল। কোনটা হচ্ছে? ইগে কইছে, "এ ওটা টেকা দিতে লাগবে, বলে, দিমুনে রে ভাই।" 5-6 দিন খুঁজতে খুঁজতে গেছে গিয়া 5-6 বছর। "এই টেকা দিতে না, কয় দিমুনে রে ভাই।" এর বাদে উঠিয়া কইল, "বুঝছি, তুই দিতে না, ইয়ার কি মা, কিয়ামতর দিন দিবায় নি।" ইগে উঠিয়া কয়, "বড় ভালা অইছে রে ভাই, কত লম্বা ডেট দিয়েছে, আগে কই দিয়েছে।" থুড় বল, থুড়। আজান মাগরিব। আমার কথা বেজার অইলে নি আপনার? আমরা পয়লা নিজে মানুষ অইতাম। ঠিক না, ঠিক না? এটা তো আমি প্রত্যেক মাহফিলে না পারলেও মাঝে মধ্যে আমি কই যে আমার পীর মুর্শিদ ফুলতলি সাব, এই ফুলতলি সাবর আদর্শরে যদি একজন মানষে দেখে, তাইলে দেখবো যে এই জমিনর মাঝে আল্লাহ রসুলর সুন্নতর পাবন্দি জিন্দেগি আছে। ঠিক না, ঠিক না? আল্লাহর রসুলরে কিভাবে অনুসরণ করবা আল্লাহর ওলি? আল্লাহর ওলির নসিহত করলে আপনে দেখবা, আল্লাহর ওলির নসিহতর মাঝে যে কোনো একটা মানুষ কোন দল করে, ইখান বড় কথা নায়, কিন্তু যে মানষে আল্লাহর ওলির নসিহতরে ফলো করবো, ই মানুষটা জান্নাতো যাইবার আশা আছে। কেনে? 1 নম্বরে আল্লাহর ওলিয়ে কইতা, বাবা অকল রে, পাঁচ ওয়াক্তি নামাজ খান শান্তি মনে পড়িও। কউক্কা জানি কেন কোনো দলর সম্পর্ক আছে নি ভাই? শোনা ভাই, এনে মাতটা আছে নি? আল্লাহর ওলিয়ে কইতা, বড়রে সম্মান করিও, ছোটরে মায়া করিও। ইখান বাবার বানাইল কথা নায়, ইখান তান বানাইল কথা নায়, ইখান নবীজির হাদিস। "মান লাম ইয়ারহাম সগীরানা ওয়া লাম ইউয়াক্কির কাবীরানা ফালাইসা মিন্না।" নবীজি ফরমাইছইন, আমার উম্মতর মাঝে যে মানষে বড়রে সম্মান করে না, ছোটরে মায়া করে না, ইগু আমি নবীর উম্মতর ভিতরে নায়। তাইলে আমার পীর মুর্শিদর ই কথাখান মানতাম নি না মানতাম না? মাতকা মানতাম নি? আল্লাহর ওলিয়ে কইতা, বাবা অকল রে, পরার ভালাই দেখলে মন খুশ রাখে। বাবা ভাই, অমুক দলর এক মানুষ আল্লায় বড় আলিম বানাইছে, ইখান দেখি আব্দুল্লাহ বেজার অইতাম নি? মাতকা বেজার অইতাম নি? অমুকর পুয়া আল্লায় পাঁচ গুণ লন্ডন নিছইন, ইখান দেখি আমি বেজার অইতাম নি? না, আপনে কউক্কা যে আল্লায় বড় করছে, আল্লায় আমার ভাইরে আরো বড় করউক। দেখবা অখান আল্লায় আপনার বেলায় কবুল করউক। সুবহানাল্লাহ কইলা। তো আপনার এলাকার গৌরব আমার ভাই মহিউদ্দিন উস্তাদ সাব প্রায় মাহফিলে সিলেটর, বৃহত্তর সিলেটর ভিতরে যথেষ্ট কথাবার্তা এখানে মাহফিল ওয়াজ শুনতে, আলহামদুলিল্লাহ। শুনলে খুশি অইবা, মানুষের সামনে রাখলে প্রশংসা করা উচিত নায়, কিন্তু আল্লায় দেখে। আমার নিজর মাঝে গৌরব লাগে, তাই মাহফিলো আমরা নিজে ইচ্ছা করি যে নিজর একজন মানুষ যে আল্লায় যে বড় অইছে, আমার গৌরব, যে আমার অউ বিশ্বাস আনতে মনর মাঝে তো অউ তৃপ্তি লইয়া মরতাম পারমু। আজকে যদি আমার ভাইয়ে হুনে যে আব্দুল্লাহ মরি গেছে, আর কিচ্ছু না অইলে যে কোনো মাহফিলো তো গিয়া কইবা, "আল্লাহ, আমার ভাই তো মারা গেছে, এত মানুষ গিয়া ভিক্ষা দিয়ে আমার ভাই।" ঠিক না নি বা সাব অকল? আমার ভাই অকল, বন্ধু অকল, কথা একটু মনো রাখিয়া চলইন জানি। আর যেছার ঘরে দি, যেছার লকব লাগাই না জানি। কাইলকে কারো গালি আইছে। আব্দুল্লাহ আতর ঘরে দি কয় আল্লামা, আমি কই, "বেটা, আল্লামা কার ঘরে দি লাগাইতে ওখানে তুই পারবি।" ঠিক নি না, ঠিক না? আল্লামা লাগাইতে অইলে একজন মানুষর যোগ্যতা কতখান অইতে, ইখান ভালা করি জানো। অনো গাড়ি চাইতে মাতি আইছে। যেছার নামর ঘরে দি প্রিন্সিপাল, যেছার নামর ঘরে দি ওটা। কতখান কোয়ালিফাইড মাদ্রাসা অইলে প্রিন্সিপাল অওয়া যায়, ইখান আগে আমার হিকা লাগবে। ঠিক নি না, ঠিক না? আমার লাগাল এক ফিতনা, এক চেংরা মুটি মোল্লারে মৌলানা কওয়া মানায় না। এর বাদেও কুনু রকম আল্লাহরে ভরসা করি সাহস করি মাতি। কারণ কিতা? পয়লা নিজরে কই যে আল্লাহ, যেখানাইতে কই, ওখানাইতে আমার নিজরে আমল করার। আচ্ছা, আমি বাবা যাই। আমার ভাই অখন মনো রাখার দরকার। আজকে দুনিয়াত আমরা কিছু কিছু কথাবার্তা বাদ দিতাম। এতে আমার ই কথা ইখান যাওয়ার বাদে, কুনু ভাইর কানো পৌঁছার বাদে অনুরোধ করমু, ভবিষ্যতে কুনু মানুষর নামর ঘরে দি ফুলর মতো চরিত্র, ই কথাখান কইন না জানো, স্লোগান দেইন না জানো। দিবানি আর? কতটা দিবানি? দেইন না জানো। ই চরিত্র সার্টিফিকেট যদি দিতে অয়, তাইলে আমরা সব ভাইয়াইন্তে ই সার্টিফিকেট দিমু আল্লাহ রসুলর প্রিয় সাহাবী অকল। ঠিক কি না, ঠিক না? আর তুমি আর কথা ঠিক কি না, ঠিক না? আজকে আদালতে সাহাবী লইয়া, আজকে আদালতে সাহাবী লইয়া দুনিয়ার বিভিন্ন জাতি অকলে মাতে, কিন্তু হুনলে খুশি অইবা। কওমি মাদ্রাসার আলিম কউক্কা, আর ফুলতলি মসনদর আলিম কউক্কা, দল মত নির্বিশেষে আহলে সুন্নাত ওয়াল জামাতর আদর্শর অনুসারী যত আলিম অকল আছইন, ই জমিনর মাঝে নবীর সাহাবী অকলরে সত্যর মাপকাঠি হিসাবে আমরা জানি নি না জানি না? কথাটা জানি নি? খালি জানি না, বরঞ্চ মানি ইনশাআল্লাহ। ঠিক না, ঠিক না? আজকে নামাজ লইয়া যে ফেতনা আইছে দেশো, আলহামদুলিল্লাহ, সিলেট যখন আন্দোলন অইলো আহলে হাদিসর বিরুদ্ধে, তখন আমরার মাঝে কুনু জাতর দলাদলি পাইছে নি? মাতইন না, আহলে হাদিস পাইছে নি? এটা মনো রাখইন যেন, আমরার মাঝে ই জিনিসটা থাকতে অইবো। আমরা নবীর উম্মত, আমরার মাঝে নবীর আদর্শ লালন করা অইলো আমরার মুখ্য উদ্দেশ্য। ঠিক না, ঠিক না? আল্লাহর দয়া, আপনারা এলাকার মঞ্জুর আলী সাব তশরিফ আনতা, আল্লাহর ওলি আইজ দুনিয়াত নাই, আইজ তান উত্তরাধিকার আছইন, মঞ্জুর আলী মুহাদ্দিস সাব হুজুর, আইলে ওগুলা একটু মাতইন জানো। এই কঠিন অবস্থার মাঝে যে সময় দুনিয়ার চতুর্দিকে মুসলমান অকলর ঘরে ঘরে আগুন, খবর লইন নি ইতা? আজকে কাশ্মীরর অবস্থা কিতা? আজকে আসামর অবস্থা কিতা? চেচনিয়া, বেসনিয়া, আর্জেন্টিনা, ইরাক, ইরান, সারাটা পৃথিবীর জমিনো মুসলমানরে আজকে মারতে করি কাফির মুশরিক অকলে। ঠিক না? একবার মনো রাখইন, বলে, কিতার লাগি মাইর খাই? বলে, নবীর আদর্শ, নবীর সাহাবী অকলর আদর্শ আজকে আমরা বহুত দূরই হরাইয়া দিয়া, আজকে আমরা ব্যক্তি বিশেষকে সামনে রাখিয়া চলাচল। ঠিক না, ঠিক না? আজকে যদি আমার নবীর আদর্শ বাস্তবায়ন থাকতো, আলাইকুম বিসুন্নতি ওয়া সুন্নতিল খুলাফাইর রাশিদিন। কত আজকে একজন শাসক যদি হযরত উমরর মতো শাসন চালাইতো। গত মাসে আমি প্রথম দিকে ইন্ডিয়াত মাহফিলো গেছিলাম। এক মৌলানা সাহেব বললা, "হুজুর, ইন্ডিয়ার এক হিন্দু ভদ্রলোক মন্ত্রী, তার সংসদর মিটিংও বক্তব্য দিতে গিয়া ভদ্রলোকে কইল, এই ভারতর সরকার, সারা পৃথিবীর জমিনরে শান্তি করতে অইলে কুনু মানুষর মতবাদ, কুনু মানুষর গড়া কুনু আইনে ই জমিনরে শান্তি করতে পারতো নায়। যদি জমিনরে শান্তি করতে অয়, হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুরে অনুসরণ করলে, নবীর আদর্শর অনুসরণ করলে ই জমিন শান্তি অইতো।"